ผีเปรตสอดเซาะเลาะหาต๋ามฮ่มไม้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาม ทรมานยากตุ๊กข์ผลาด ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ ยังบ่ได้กิ๋นข้าว บ่มีใผต้านหามาเมินแต่เล่า ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหน แม่บ่ได้กิ๋นข้าว แม่เฝ้าผ่อหาตั้งแต่ตะเจ๊า พระสงฆ์องค์เจ้าหยาดน้ำไม้เต้า ข้าวป๋าและจิ๊นทั้งสิ้นของหวาน แม่ยังบ่หันของตานสักหน้อย แม่เฝ้าผ่อหาน้ำต๋าแม่ป้อย้อย เปื้อนมาตวยกั๋นเปิ้นยังได้เข้าของ ได้แต่ยืนมองน้ำต๋านองใบหน้า จ้วยเฮาพ่องเต๊อะคนเยอะหลายแต่ว่า จ้วยผ่อลูกหล้าหื้อข้าสักกำ ควายมายาวๆ ลูกเต้าบ่จ๋ำ จะเลยมองยามเวลางามอย่างอี้ แสนเวทนามาไห้หาลูกลี้ ลูกติดธุระกาว่าบ่สนใจ๋ ก็บ่ห่วงอาลัยดวงไทยแม่เจ้า ไปส่วนเสหาสุราน้ำเหล้า เมากิ๋นป๋ากิ๋นข้าวเจ้าทำได้ลงคอ ปี๋ในนึ่งเตื้อในเมื่อมาขอ ลูกแป๋งหน้างอบอกหื้อปอผ่อหน้า เอาไว้หั้นก่อนเต๊อะ เงินบ่เยอะเตื้อนา มรดกตกค้างป่าวังอับสูญ ลูกหลานลืมบุญคุณ บ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า หื้อสูนั้นกาตกต่ำเปียงดิน ไร้ข้าวของสินทรัพย์ จนอับทำกิ๋น มีแต่ข้าวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ภายในก็กั๋น ฮ่ำไห้แวว่าเกิดกลาหล ทั่วทุกตำบลในชุมชนหมู่บ้าน ล่นแล่นไปมาสี่สาสี่ด้าน ฮ้องหุยซองซ่านมองหวานนานา ท่านจ่ายมพิบาลตวยตันมาหา จับมัดกายาส่งโลกาลมใต้ เพราะว่าหมดเวลาจ๋ำเป๋นต้องลาปอกไว้ โยมพระบ้านเจ้าข้า ขอเวลาก่อนบ่ ข้าเจ้าขอรอลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยังสักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อยน้ำย้อยปายใบ เก็บได้ตองมัดเมียงเปิ้นทำเหี้ยหล่นหาย กิ๋นแก้กระหายในใจ๋หม่นเศร้า น้ำต๋าย้อยหยดมันเหลืออดแต๊เล่า 12 เดือนเพ็ญคือเล็งผ่อหัน ของหวานข้าวมันยกตานปั๋นหื้อ ลูกเต้าเหล่าหลาน ขอนอบน้อมปู๋จาสักการะ องค์พุทธศาสนาปีชาฉาน จอมเมธีเรืองเดชวิเศษญาณ ประกอบการกรุณาประชากร ขอนอบน้อมพระธรรมที่ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยค้ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบต๋นเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศตุ๊กข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋น นิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพ น้อมนำเอารายการดังกล่าว มาอู้เอิ้นเจริญปอน มาทักทายบรรดาญาติโยมตี้ฟังกั๋นอยู่ตางบ้าน เป๋นประจ๋ำทุกเมื่อค่ำยามแลง ทุ่ม 5 นาที เถิง 2 ทุ่มโดยประมาณ อันนี้เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นรายก๋านตี้นำเอาสัจธรรมความจริง นำปาญาติโยมปากั๋นกราบพระไหว้พระเป๋นเบื้องแรก แล้วก็จะได้อู้ธรรมะเป๋นช่วงตี้สอง ตั้งแต่วันพูกนี้เป๋นต้นไปก็จะมีก๋านถ่ายทอดของคลื่น 96 ฮับสัญญาณทุ่มเกิ่งเป๋นต้นไป เพราะฉะนั้นเบื้องแรกก็จะสวดมนต์นำปาญาติโยมกราบพระไหว้พระ โยขันแก้วห้าโกฏาก จ๋ำเริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เป๋นวันเป๋นวันไปเน่อ ฟังกั๋นไปเรื่อยๆ ใจ๊หูฟัง ทำก๋านทำงาน กิ๋นข้าวน้ำ จ้ำข้าวแลงกั๋นไปตวยก็ได้ บ่ต้องไปซีเรียสเครียดเคร่งอะหยังเหียจ๋นเกินไป พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ พระธรรม พระสงฆ์ ป้อแม่แล้ว ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญจิง วานันตัญญโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปัตโต จะนะนัง โมคคัพพะเวสายะ อุจุกะมะโก ธัมโม อะยัง อุจุกะมะโก อะยัง สันติกะโร ทุตตะโส นะโย ปะนิจจานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะละปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะทานัง นิพพานาธิกะโมปะยัง นะมามิ กัมมะทานะทายะกะจริยา สังฆะเตสุ ปัญจะรัตเนสุ อธิ มุ กัมมะทานัง นิพพานาธิกะโมปะยัง นะมามิ กัมมะทานะทายะกะจริยัง นิพพานะมะกุเตสะกัง อัจจะโย โน ภันเต อัจจะคะมะ ยะถาพะลัง ยะถามูฬหัง ยะถาอกุสลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมะฐานะ ตายะกา จริยา สังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวายะ ทิวาระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทานะ การะวา มะการิมา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ อายะติง สังวะระยะมะ อายะติง สังวะริสสะมะ นะ ปุเนวัง ปะฏิกะริสสะมะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจา ยะโต พุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเน โสกะปะริเทเว เตตะทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังฆาตุง อิเมตะมะปิเกนะจิ มินา อะกิตุปะปุปผะราชาปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ละภะ มหาสะยะวานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมะ มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะผะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม เม สัพพะพุทธานัง ทวติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ ญาณะปะโมกโข มังคะโล ปุริสะสะโพ สุมะโน สุมะโน ธีโร เรวะโต ระติวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมะตะสี จานุตตะโม ปะทุโมโร กะปะโจโต นะระโต วะระสะระถี ปะทุมุตตะโร สัตถะสาโร สุเมโธ อัคคะปุคคะโล สุจะโต สัพพะโลกะโก ปิยะทัสสี นะระสะโพ อัฏฐะทัสสี กะรุณิโก ธัมมะทัสสี ทะโมนุโท สิทธัตโถ อะสะโม โลเก ทิโส จะ วะทะตัง วะโร ปุโส จะ วะระโท พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะภู สุคะทายะโก กะกุสันโธ สัตถาวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐะวีสะติสังขาตา อิเม พุทธา มะหิทธิกา กะรุณากุณะสัมปันนา สัพพะโลกาภิปูจิตวา เอเตทัสสะ ปะระพุทธา อุตตะมา กะปุคคะลา เตปิ สังฆะคุณา สุปีติเย อะมะตัง ปะตา เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐะวีสะติเม พุทเท โย นะโร สะระณัง คะโต กัปปะนิ สะตะสะหัสสานิ ทุกคะติง โส นะ กัจฉันติ อัฏฐะวีสะติ พุทธะปะริตตัง สาสะนะสัจจะ โลกัสสะ วุฑฒี ภะวะตุ สัพพะทา สาสะนัมปิ จะ โรกัญจะ เทวา รักขันตุ สัพพะทา สันติง โหนตุ สุขี สัพเพ ปะริวาเรหิ อัตตาโน อะนีฆา สุมะนา โหนตุ สะหะ สัพเพหิ ญาติภิ ราชะโต วา โจระโต วา มะนุสสะโต วา อะมะนุสสะโต วา อัคคิโต วา อุทะกะโต วา ปิสาจะโต วา ขานุกะโต วา กัณฑะกะโต วา นักขัตตะโต วา จะนะปะทะโรกะโต วา สัทธัมมะโต วา สันทิฏฐิโต วา สัปปุริสะโต วา จัณฑะหัตถิ อัสสะ มิคะ โกณะ กุกกุระ อะหิ วิจิกะ มะณี สัมปะติปิ อัจฉะ ทะระสะ สุกะระ มะหิงสะ ยักขะ รักขะสาติหิ นานา ภะยะโต วา นานา โรคะโต วา นานา อุปัททะวะโต วา อารักขัง กังหันตุ ปะณิธานะโต ปัฏฐายะ ตถาคะตัสสะ Dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabhave gabbhāvakkantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇaṃ paṭiggaṇhanti yañca vesāliyaṃ pure rogāmanussadubbhikkhasambhūtaṃ tividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ taṃ bhaṇāma he. Anuttaraṃ abhisambodhiṃ sambujjhitvā tathāgato paṭhamaṃ yaṃ adesesi dhammacakkaṃ anuttaraṃ sammādeva pavattento loke appaṭivattiyaṃ yathāgatā ubho antā paṭipatti ca majjhimā catusaccariyasaccesu visuddhaṃ ñāṇadassanaṃ desitaṃ dhammarājena sammāsambodhikittanaṃ nāmena visuddhaṃ suttaṃ dhammacakkappavattanaṃ veyyākaraṇapāṭhena saṅgītaṃ taṃ bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme bhikkhave antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhanirodhagāminī dukkhaṃ ariyasaccaṃ, dukkhasamudayo ariyasaccaṃ, yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ, yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ, ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ, dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo Ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etambhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha te bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devā saddamanussāvesuṃ. Paranimmitavasavattinaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇāsubhā devā saddamanussāvesuṃ. Appamāṇāsubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā bārāṇasiyaṃ isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho koṇḍañño, aññāsi vata bho koṇḍaññoti. Itihidaṃ āyasmato koṇḍaññassa aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño bhaddiyo vappo mahānāmo ca assaji, ete pañca mahātherā pañcavaggīti vuccare. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Sādhu sādhu. Ahaṃ vandāmi sirasā itipi so bhagavā. มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วก๋ายเกศา ขอไหว้คุณพระปิตาคือป้อ มี 21 คุณพระมารดาคือแม่ มี 12 คุณพระแม่โพสพ ข้าวสุกข้าวสาร ข้าวหุงข้าวเจ้า มี 39 คุณพระพุทธเจ้า มี 56 คุณพระสัทธรรมเจ้า มี 38 คุณพระสังฆเจ้า มี 14 คุณพระสังฆเจ้า มี 14 คุณอาจ๋ารย์เจ้า มี 10 คุณนะ มาอยู่ทั่วอาก๋าร 32 คุณอังแม่คงคา มี 12 คุณแม่ธรณี มี 21 คุณลมเจ็ด คุณไฟหก คุณธาตุตังสี่ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ รัตนาคุณศีลห้า มีสี่ คุณศีลแปด คุณศีลห้า คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 ปัญญาญาณ โสดา สกิทาคา อนาคา อรหันตา มรรคสี่ ผละสี่ นิพพานนึ่งเป๋นเก้า คุณพระปริยัติธรรมเป๋น 10 คุณตาน คุณศีล คุณเนกขัมมะ คุณปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา 30 ตัดนี้นา ก็มาเป๋นคุณตี้ตลอดจ๋นคุณพระธรรมเจ้า 84,000 พระธรรมขันธ์ คืออภิธรรมาเจ็ดกัมภีร์ สังวิธาปุกายาปะ คือว่าทานิอา นิกายตังห้า ทีฆะมังสังอุ คุณพระวินัยมีห้า อาปมะจุปะ อาราธนาคุณสัตตาตังแปด อจินวา อาทากายะ รัตนาคุณอัฏฐาจยะ ปมาณา ปามานาจุกัสสะนะตุ จงมาเป๋นดาบสะหลีกัญไชย อันคมกล้า ฟาดฟันบั่นทอนเอาสิ่งบ่ดีบ่งามตั้งแต่ หื้อเป๋นเผาผงเถ้าธุลี ตี้ยังอยู่ในอินทรีย์ก็หนีไปอยู่เนิ่นจักรวาล จักอ่านองค์การคาถาว่า นะกิงบันดาล กูสักวาด กูจักสวาดป่าทิพมนต์ ฝูงมารก็ฮ้อนอยู่เรรน กูจักปิดทวารตังเก้า กูจักเล่าพระคาถาว่า อสังวิสุโร ปุสะบุพะปิดนะทวารัง ปิดติสมิท พุทโธจะมัชฌิโม เสฏโฐ สารีปุตโตจะ ทักขิเณ อุตตเร โมคคัลลาโนจะ อานันโท ปัจฉิเมวะจะ โกณฑัญโญ ปุพพโท ภาเค พยัพเพ จะ ควัมปติ อุบาลี หรติฐาเน อาคเนยโยจะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคลา โย จัตวา ปุจิโต โหติ นิททุกโข นิรุปัททโว มหาเตโจ สทา โหติ จยะโสตถี ภวันตุ เม โอม เห เห ติทะปะทะกะติทะติ เห เห วะ เว วะ วิ รุ ยะ กะ รุ กะ ยะ ติ รุ วิ ติ รุ วิ วะ เท วะ เท โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ ตุ ปะ ตุ ปะ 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 โอม เห เท วะ เท นิ รุ ตะ ปา รุ ปิ สา ตะ รุ นิ วา จะ โร เท ปะ กะ ปะ กะ มุ เห เห วะ นะ นาย มะ กุมภา โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาจเย มหาลาภัง อายุ วัณณัง สุขัง พลัง ภวันตุ เต โอม สะหลี สัมพุทโธ โลกนาถ กองอากาศกว้างกังหาว เจ้าเมืองไก๋ แสนโยชน์ล้านโกฏิจักรวาล นกบินวนหนอากาศก็มาต๋อม ก็มาโดยน้ำ มาโดยปากกำกูแม่น กูจัก มาโดยปากกูยำ มาโดยกำกูแม่น โอม สะหลี สหะ สัตถิตถา องค์อาจ กูจักสวดพุทธคุณ ธรรมคุณ สังฆคุณ หื้อมนุษย์สะญิงจายจุ ใหญ่น้อยจายญิง มาก็มากาเต๊อะเนอ สัตถิปุระโต โสตถิ จยมังคลัง สิทธิกัมสัมปันนัง กูจะนาถัง เอหิ เอหิ ปิยัง ปิยา อาคัจฉันตุ สิทธิวันตามิ เตสัง หุมะ โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ สทา โสตถี ภวันตุ โว เอาละ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เฟซบุ๊กไลฟ์สด ส่วนแห่งเปรียญเอกวัดราษฎร์ ตั้งแต่วันพูกนี้เป๋นต้นไป ทุ่มเกิ่งเถิง 2 ทุ่ม ก็จะได้มีโอกาสฟังคลื่น 96 เนาะ เปิ้นถวายเวลาหื้อมาแตนต้านเก๊าลานกับหนานหลวง เสียดายเวลามันว่างบ่ดาย เพราะฉะนั้นก็ถือว่าจะได้จัดรายก๋านลิงก์พร้อมกั๋นเถิง 104 และ 96 เพราะจัดรายก๋านอยู่แล้ว เป๋นเวลาตี้เกิ่งชั่วโมงนี้ ครูบาอาจ๋ารย์ตี้เป๋นนักเตสน์ นักบรรยาย นักสาธยาย เปิ้นบ่ได้ เปิ้นบ่ค่อยมีเวลา เพราะมันน้อย แต่เฮาถือว่าอยู่ในช่วงตี้ฮับรายก๋านนี้อยู่ ก็ฮับภาระเต๋มๆ เนาะ ป้อครูวัลลภ นามวงศ์พรหม ก็อู้เอิ้นเจริญปอนถวายเวลา เฮาก็ถือว่าฮับเอาไปต๋ามนั้น เสียดายเวลาเนาะ ครูบาอาจ๋ารย์จะตั้งหน้าตั้งต๋ามา ส่วนมากเปิ้นก็บ่มีตี้ลงเนาะ เฮาก็ถือว่าไม่เป็นไร ได้ครับผม ดีครับท่าน ได้ครับผม บ่มีปัญหา เพราะเฮาจัดอยู่แล้ว อันนี้ก็แจ้งหื้อบรรดาญาติโยมตี้เป๋นแฟนคลับตังหลายทราบเนาะ วันนี้ก็จะอู้เรื่องของความสุขของฆราวาสญาติโยมเนาะ ทุกๆ คนบ่ว่าจะเป๋นใผย่อมปรารถนาความสุข สุขเมื่อหลับเมื่อตื่น สุขเมื่อได้กิ๋น สุขเมื่อได้หลับได้ตื่น ได้ยืนได้เตียว ได้เกี๊ยวได้กืนเนาะ โบราณเปิ้นว่าสุขบ่ได้กิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์ สุขบ่ได้นุ่งบ่ได้ย้อง ปี้น้องจั้งดูถูกดูแควนนะ เปิ้นว่าจานั้นเนาะ อันนี้ความสุขของฆราวาสญาติโยม ทุกคนปรารถนาความสุขด้วยกั๋นทั้งนั้น สุขจากมีบ้านอยู่ มีอู่นอน มีข้าวกิ๋นเนาะ แต่บางคนก็มีความสุขต๋ามปรารถนา บางคนก็มีความสุขต๋ามความปรารถนา บ้านอย่างใหญ่ บ้านหลังใหญ่โตระโหฐานอย่างว่านั่นเนาะ มันก๋วงตังในก็มีเนาะ แล้วแต่โอกาสจังหวะเวลา บางทีบางครั้งก็รถจัดงามอะ อย่างว่านั่นเนาะ ทุกวันตี้ 25 ของเดือน ฮ้อนก้นอีกแล้วเนาะ ฮ้อนก้น ฮ้อนก้น ฮ้อนก๋อยเนาะ กะเดี๋ยวก็อันนั้นมาหา อันเดี๋ยวก็อันนั้นมาหาเนาะ บางท่านก็อยู่บ้านหลังจัดงามอะ โอ้ย อย่างว่านั่นน่ะ มันฮ้อน ฮ้อนหลังเนาะ ฝนตกก็ฮ้อน แดดออกก็ฮ้อนเนี่ย แทนตี้เปิ้นจะสบาย อย่างว่านั่นน่ะ สมัยนี้มันอย่างว่ามันมาแซงกั๋นเยอะ มันมาแซงกั๋นเยอะนะ ปี้น้องศรัทธาตี้เป๋นผู้ตี้มี ก่อได้ก็ต้องแก้ได้เนาะ เพราะฉะนั้นสิ่งต่างๆ เหล่าเนี้ย พุทธเจ้าจึงแสดงโปรดประชาชน ประชาชนนั้นบ่ใจ้ว่าพระองค์จะแสดงธรรมหื้อประชาชนทุกคนไปสวรรค์ไปนิพพาน พระองค์ทรงแสดงธรรมต๋ามความเหมาะสมแก่บุคคลนั้นๆ คือว่าแสดงธรรมหื้อได้รับประโยชน์เป๋นชั้นๆ ถ้าผู้ใดต้องก๋านประโยชน์สุขในปัจจุบัน พระองค์ก็แสดงธรรมเพื่อหื้อเขาได้รับประโยชน์ในปัจจุบัน ส่วนผู้ใดต้องก๋านประโยชน์ภายภาคหน้า พระองค์ก็แสดงธรรมหื้อเขาได้รับประโยชน์สุขในภายภาคหน้า ส่วนท่านผู้ใดต้องก๋านประโยชน์ชั้นยอด คือพระนิพพาน พระองค์ก็แสดงธรรมหื้อเขาได้รับประโยชน์ชั้นยอด คือพระนิพพาน ทรงแสดงต๋ามความต้องก๋าน ต๋ามความเหมาะสม ต๋ามอุปนิสัยใจ๋คอของเขา พระองค์ทรงเกยเป๋นคฤหัสถ์ คือเป๋นผู้ครองเรือน และมีความสุขอย่างตี้ฆราวาสจะพึงมี เกือบจะกล่าวได้ว่าชีวิตคฤหัสถ์ของพระพุทธเจ้านั้น มีความสุขอย่างตี้ใผทัดเทียมบ่ได้ หรือทัดเทียมได้ยาก มีมเหสี ก็เป๋นมเหสีตี้ดีตี้สุด แล้วพระองค์ก็ยังดำรงต๋ำแหน่งเป๋นฟ้าชาย มกุฎราชกุมาร ตี้จะได้ครองราชสมบัติต่อไป มีตี้อยู่ก็หื้อความสุขทุกฤดู มีปราสาทสามฤดูสามหลัง หลังนึ่งสำหรับอยู่ฤดูฮ้อน หลังตี้สองสำหรับฤดูหนาว หลังตี้สามสำหรับฤดูฝน ฮ้อนหนาวฝน ฝนหนาว ฝนหนาวฮ้อนอยู่เนี่ย พระองค์ก็หันว่า เออ ความสุขนี้เป๋นความสุขตี้บ่จีรังยั่งยืน อนิจจังบ่เตี้ยง เป๋นของบ่เตี้ยง สมบัติวิบัติ เป๋นของกู้กั๋น พระองค์จึงได้เสด็จออกแสวงหาความสุขตี้ยั่งยืน คืออมตะมหานิพพาน เมื่อพระองค์ได้สำเร็จเป๋นพระพุทธเจ้าแล้ว พระองค์ก็แสดงธรรมโปรดสัตว์สำหรับคฤหัสถ์ และพระองค์ก็ได้แสดงธรรมเพื่อหื้อเขาได้รับประโยชน์อย่างคฤหัสถ์ คือทรงแสดงหื้อเขามีความสุขอย่างคฤหัสถ์ สุขของคฤหัสถ์นั้นก็พระองค์แสดงไว้สี่ประก๋านด้วยกั๋น ซึ่งบางคนบางท่านก็ทราบอยู่แล้วเนาะ สุขจะเกิดจากก๋านมีทรัพย์ สุขเกิดจากก๋านใจ๊จ่ายทรัพย์ สุขเกิดจากก๋านบ่เป๋นหนี้ สุขเกิดจากก๋านทำงานบ่เป๋นโต้ษ คฤหัสถ์ผู้ใดมีความสุขสี่ประก๋านเนี่ย จื้อว่ามีความสุขสมบูรณ์ ความสุขข้อตี้นึ่ง สุขจากก๋านมีทรัพย์ สุขจะเกิดจากก๋านมีทรัพย์ จะทำอย่างใดจึงจะมีทรัพย์เพื่อหื้อเกิดความสุข ก๋านตี้จะทำหื้อมีทรัพย์และหื้อเกิดความสุขนั้นต้องทำในตางตี้ถูกตี้ชอบ พระองค์ก็ทรงแสดงเถิงวิธีก๋านตี้จะหื้อเกิดทรัพย์อันได้เกิดความสุขไว้ เรียกภาษาธรรมว่า ทิฏฐธรรมิกัตถประโยชน์ แปลว่าประโยชน์ในปัจจุบันน่ะ ส่วนผู้ใดปฏิบัติต๋ามตวย จะได้รับประโยชน์ในปัจจุบันทันต๋าหัน ก็มีอยู่สี่ประก๋านด้วยกั๋น นึ่ง สุขจากก๋านทำงาน สอง สุขจากก๋านฮักษาทรัพย์สมบัติ สาม คบเพื่อน สี่ ประหยัด ถ้าผู้ใดปฏิบัติทั้งสี่ประก๋านเนี่ย ผู้นั้นจะเจริญด้วยทรัพย์สมบัติ ข้อตี้นึ่งตี้ว่าขยันทำงาน คนตี้ขยันหรือขายันเท่านั้นน่ะ จึงจะหาเงินได้ คนตี้ขี้คร้านมีตางตี้จะได้เงิน ลักษณะของคนขยัน ท่านแสดงว่ามีอยู่สามอย่าง นึ่ง รีบทำธุระตี้กะไว้บ่ทอดธุระ สอง ทำงานตี้มาเถิงมือโดยบ่ชักช้า สาม ทำงานต๋ามเวลาบ่ผัดวัน สามลักษณะเนี่ยเป๋นลักษณะของคนขยัน ส่วนลักษณะของคนขี้คร้านน่ะ ก็มีอยู่สามประก๋าน ทอดธุระกะไว้ว่าจะทำ ก็บ่ทำสักกำ สืบพูกสืบฮือ อ้างหั้นอ้างนี่ ฮ้อนหนาวเย็นใค่หลับ ว่ากั๋นไป เบื่อหน่ายต่อก๋านงานตี้เกิดขึ้นเฉพาะหน้า สาม ผัดเพี้ยนเวลาไปเรื่อยๆ สืบพูกสืบฮือ จากเจ๊าเป๋นบ่าย จากเจ๊าเป๋นเตี้ยง จากเตี้ยงเป๋นบ่าย จากบ่ายเป๋นค่ำ เดิ็กเดิ่งเกิ่งคืนเข้าไปนั่นน่ะ เนี่ยเป๋นลักษณะของคนขี้คร้าน บ่ว่าจาววัด บ่ว่าจาวบ้านนะญาติโยม ถ้ามีลักษณะนี้ก็บ่ไปตางหน้าละ ไปตางหน้าแน่ๆ นี่เป๋นลักษณะของคนขี้คร้าน ต้านตังหลายสำรวจตั๋วเองได้ว่า ต้านจะเป๋นคนขยันหรือขยัน หรือจะเป๋นคนเกียจคร้าน ก็เอาลักษณะสามประก๋านอันนี้สำรวจ ตรวจตรา ตรวจสอบ แม้ต้านจะสำรวจบุคคลตี้เกี่ยวข้อง เช่น สำรวจลูก สำรวจหลาน ก็เอาลักษณะสามประก๋านเนี้ยมาสำรวจได้ ผู้ตี้ขยันมีลักษณะสามประก๋านอย่างเนี้ย สามารถหาทรัพย์ได้ แม้วัดก็เหมือนกั๋น โฮงเฮียนก็เหมือนกั๋น เป๋นเจ้าอาวาส ต้องนำพระนำเณร นำเขาบ่อยๆ อู้บ่อยๆ บ่ใจ้ว่าปล่อยต่างคนต่างอยู่ อยู่สามต๋น ห้าต๋น เจ็ดต๋น 10 ต๋น อยู่อย่างในห้อง เถิงเวลาทำงานก็ทำงาน เถิงเวลาพักก็พัก กิ๋นข้าวจาวบ้าน ไปบิณฑบาต มีความละอายเหียหน้อยนึ่ง ว่าเฮามาอยู่จุดนี้ บางรูปบางต๋นก็บ่ใจ้บ้านตี้หั้น บ่ใจ้บ้านเกิดตี้หั้น บ่ใจ้ถิ่นก๋ำเนิดเกิดเฮา เอามาสร้างคุณงามความดี สร้างบารมี เปิ้นได้แต่งตั้งหื้อมาเป๋นเจ้าอาวาส ก็ดูวัดดูวา ดูอาสนะ ดูเสนาสนะตี้อยู่ ฝนตกฮั่วไหนพ่อง ลมมาอะหยังปิว อะหยังแตก อะหยังร้าว อะหยังจัดพ่องเนี่ย ฝนตกลงมาแผ่นดินไหวเป๋นจาใดพ่อง เถิงวันศีลวันพระวันโกน ตระเตรียมสถานตี้ อุโบสถวิหารศาลาก๋านประเรียน ดอกหน้าพระเจ้าเป๋นจาใดพ่อง ใก้วันศีลวันธรรมมาเนาะ นกขี้หน้าวิหารกาอะหยังกาเนี่ย ถ้วยโถโอชากะละมังถังเป บาตร สำรับกับข้าวเนาะ ก็จะต้องดูห้องครัว ห้องนอน ห้องส้วมนะ ต้องดูแล บ่ใจ้ว่าจี้นิ้วขอศรัทธา รอศรัทธา รอแม่บ้าน แม่บ้านเขาก็บ่ใจ้ว่ามีก้างานของเขา งานส่วนรวม งานส่วนตั๋วเขาก็มี ไหนจะเรื่องครอบครัว ไหนจะเรื่องเซาะว่าหากิ๋นน่ะ เฮาทำได้เฮาก็ทำ เฮายิ่งบางต๋นอยู่ต๋นเดียวเนาะ เฮาอยู่ต๋นเดียว เฮาจะเยียะจาใด 7 วันน่ะ เฮาจะเยียะหยังได้ ทำได้เหมือนกั๋นหมดอะ แต่จะทำหรือไม่ ก๋านคณะสงฆ์ส่วนรวม บางทีก็งานส่วนรวม เป๋นเจ้าอาวาสก็เหมือนป้อหลวงบ้านนั่นแหละ ในเมื่อเฮาอาสาจะมาเป๋นเจ้าอาวาสแล้ว ดูแลวัดแตนศรัทธาจาวบ้าน จ๋นกว่าจีวิตจะหาไม่ก็ดูแลหื้อมันได้ ใก้ไก๋ใหญ่น้อย วัดใหญ่ก็อิดน้อย แต่เฮาทำทุกวันน่ะนะ เฮาทำทุกวัน บางทีบางครั้งหญ้าขึ้น รอบก๋ำแปงจั๊นใน รอบก๋ำแปงจั๊นนอกเนี่ย ห้องส้วมห้องหยัง ดูแล้วบางทีบางครั้งก็เหมือนกับว่าเฮาจะแหวกว่ายเข้าไปเนี่ย ของบางอย่างใจ๊มาต้องมีประตู๋ ญาติโยมศรัทธาจาวบ้านจะมายืม ก็ต้องปิดกุญแจ จะต้องมาหาเจ้าอาวาส จัดสรรปันส่วนหื้อได้ บางทีบางครั้งเอาของมาส่งต้องอยู่ตี้เก่าน่ะ บางทีก็หนูขบพ่องอะหยังพ่องเนี่ย ญาติโยมก็ต้องหื้อความสนใจ๋ใส่ใจ๋ บางทีบางครั้งเฮาต้องสำรวจตรวจสอบอยู่เป๋นประจ๋ำ ของเก่าของเกื้อ วัดบางวัดเป๋นวัดเก่าเนาะ เป๋นวัดโบราณต้องขึ้นบัญชี เป๋นโบราณสถาน โบราณวัตถุเนี่ย มีกิจกรรมอันใดเนี่ย ปัจจุบันวันนี้ก็ต้องดูแลวัดหื้อมันดีตี้สุด เต้าตี้จะมีจีวิตอยู่ได้ อันเนี้ยบ่ทอดธุระ บ่ผิดบ่เพี้ยน เพราะฉะนั้นมีภาษิตแสดงเถิงก๋านหาทรัพย์ว่า ปฏิรูปการี ทุระวา อุฏฐาตา วินทะเต ธนัง คนตี้มีความขยันมีธุระเสมอ คือมีงานทำอยู่เสมอ แล้วก็ทำงานหื้อเหมาะสม ย่อมแสวงหาทรัพย์ได้ ฉะนั้นผู้ปรารถนาจะมีทรัพย์ก็ต้องเป๋นคนขยัน อาตมาภาพก็จัดรายก๋านวิทยุมา 10 กว่าปี๋เนาะ 18-19 ปี๋ ญาติโยมก็ฮู้จักมักคุ้นกั๋นเป๋นส่วนใหญ่ ใก้ไก๋เปิ้นมาแต่ละวัน อาศัยศรัทธาจาวบ้านเฮาก็อย่างว่านะเนาะ บ้านต๊องบ่ใจ้ตันเหมือนขา ทำได้ก็ทำ โยมป้อโยมแม่ โยมปี้โยมป้า เปิ้นก็ร่วมหั้นร่วมนี่กั๋นอยู่เป๋นประจ๋ำ อันนี้ก็เป๋นสิ่งตี้นำมาอู้เอิ้นเจริญปอน วันนี้คงจะได้ข้อตี้นึ่ง ขยันหาทรัพย์นะ ขยันหามาแล้วก็ต้องรักษาให้ได้นะ ได้ 100 ก็ต้อง เปิ้นเฮาว่ามี 100 จ่าย 100 หมด 10 มี 100 จ่าย 10 เหลือหลาย มี 100 จ่าย 1,000 วอดวายนะ ฮู้ใจ๊ฮู้จ่ายสบายสบาย เป๋นต้นนะ เพราะฉะนั้นมี 100 จ่าย 100 ก็หมด 10 อะ คือฉิบหาย มี 100 จ่าย 10 ก็เหลือหลายนี่ มี 100 จ่าย 1,000 ก็วอดวายนี่ ฮู้ใจ๊ฮู้จ่ายสบายสบาย อันนี้เป๋นสัจธรรมตี้ต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาเป๋นข้อตนจิตสะกิดใจ๋กับบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ธรรมะอันเป๋นสัจธรรมความจริง อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ฟัง วันพูกนี้ก๋างวันก็ ภาคก๋างวันก็ฟังตางคลื่น 96 เน่อ บ่าย 2 เถิงบ่าย 3 วันจันทร์ วันอังคาร วันพุธ สำหรับวัดจ๊างก๊ำก็จะมีงานทำบุญส่งน้ำพระธาตุเจดีย์อธิบูรพาจ๋ารย์ วันสองวันก็มีก๋านตกแต่งสถานตี้ หน้าพระพุทธรูป หน้าพระเจ้าเนาะ พระประธานในวิหาร ตั้งโต๊ะหมู่ ตั้งพระบรมฉายาลักษณ์ ตั้งสารูปฮูปเหมือนอดีตเจ้าอาวาส น้ำพระพุทธมงคลตี้นำมาจากดอยขะม้อ นิมนต์ครูบาอาจ๋ารย์ 15 12 รูป 14 12 รูป มาจ๋ำเริญพระพุทธมนต์ในต๋ำบลมะกอกเฮาเนี่ย มีพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ วัดพระพุทธบาทตากผ้า ท่านพระครูศรัทธาพิมล รองเจ้าคณะอำเภอ วัดบ้านมะกอก พระครูพิสารวุฒิคุณ วัดหนองสร้อย ท่านพระมหาอมร วัดพระนอนม่อนจ๊าง ท่านพระอาจ๋ารย์ไมตรี คาเวสโก วัดตี๋นดอย ท่านอาจ๋ารย์นรินทร์ สุจินโน วัดบ้านหวาย ท่านพระมหาสมพงษ์ วัดสันก๋ำแปงนี่ ท่านพระประเสริฐปัญญาสาโลนี่ วัดพระพุทธบาทตากผ้า ท่านพระมหา ท่านพระครูกัลยาณปริยัติกิจ เลขานุการเจ้าคณะอำเภอ แล้วก็เจ้าคณะตำบลมะกอก และท่านพระสมุห์กิตติทัศน์ กิตติโสภณเมธี วัดสะปุงน้อย และท่านพระประพันธ์ จันทวีโร วัดม่วงน้อย อันนี้ 12 รูป จะมาเป๋นองค์ไปส่งพิธีในภาคเจ๊าของวันตี้ 8 เนาะ วันตี้ 8 วันปุ๊ด เพราะเริ่มพิธี 7 โมงปุ๊บ เริ่มปั๊บนะ เถิงเวลากำหนดเวลาคือเวลา บ่รีรอแล้วก็บ่รอรีละนะ เถิงเวลาทำก็คือทำ พระเจ้าพระสงฆ์ 12 รูป มาครึ่งก็เป๋นอันว่าใช้ได้ เวลาคือเวลาเนาะ บ่ได้กำหนด หื้อกำหนดคือกำหนดหื้อมันแน่วแน่ อาจจะได้ต๋ามกำหนดเวลา เป๋นผู้น้อยก็ต้องมาก่อนเวลานะ เป๋นผู้ใหญ่นี่เฮาบอกว่า ผู้น้อยบางทีบางครั้งมาเกินเวลา บ่ฮู้จักกาละเวลา สถานตี้เฮาควรไป ยิ่งเฮาเป๋นผู้น้อยเฮาก็ควรจะไปก่อน ไปก่อนเวลาหื้อหน้อยนึ่ง วันนี้มนต์ 7 โมง 6 โมง 45 ก็ควรจะเถิง เอาบาตรมาด้วย ใส่บาตรตวย ปี๋นี้ก็จัดปิ่นโตถวาย พระคุณท่านไปฉันตี้วัด มีถวายทักษิณานุปทานตวยเอกอะ อันนี้เป๋นประเพณีตี้ได้ทำกั๋นมา เป๋นปี๋ตี้ 15 เนาะ ปี๋ตี้ 15 จึงนำมาอู้เอิ้นเจริญปอนบรรดาญาติโยม บางท่านก็ร่วมเป๋นเจ้าภาพ ผ้าบังสุกุล 12 ผืนก็เต๋มแล้ว สังฆทาน แต่เจ๊าตะวาก็โยมแสวง โยมแสวง ชวีวัน รักชอบ บ้านบ่อหิน ร่วมทำบุญแถม 500 ก็ขออนุโมทนาตวยเนาะ โยมบุญทรัพย์ มาลีซา บุญตัน พร้อมด้วยลูกหลาน ก็ฮับเป๋นเจ้าภาพสังฆทาน ตลอดจ๋นฮับเป๋นเจ้าภาพขันข้าวแถมเนาะ ขันข้าวก็ยังแถม 50 ขันเนาะ 50 ขัน ขันละ 50 บาท อันนี้ก็ขายขันข้าวตวยเนาะ วันตี้ 7 ก็วัดสะปุงน้อยเนาะ งานสรงน้ำอธิลุสารูปฮูปเหมือนครูบาอ้าย วันตี้ 22 ก็งานทำบุญสรงน้ำพระธาตุเจดีย์อธิบูรพาจ๋ารย์ วัดต้นเผิ้ง ตำบลเหมืองง่า วัดสะหลีเมืองยู้ ตำบลเวียงยองเนาะ อันนี้ก็งานทำบุญสรงน้ำพระธาตุเจดีย์ ประเพณีของแต่ละวัดแต่ละวัดก็เกิดขึ้นกั๋นไล่ๆ กั๋นมา วัดจ๊างก๊ำก็วันตี้ 8 วันตี้ 22 ก็งานทำบุญ วันตี้ 28 เนาะ งานทำบุญส่งน้ำพระธาตุเจดีย์อธิบูรพาจารย์ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ในท่านพระครูวิสิทธิ์ ศิราภรณ์ ท่านเจ้าคณะตำบล และก็ท่านเจ้าอารานาธิปติวัดวังสิงห์คำ ก็จะได้ไปเป๋นสงฆ์พิธีตี้วัดวังสิงห์คำ ก็บอกเอิญเจริญพรกับบรรดาญาติโยมเนาะ ค่ำคืนวันนี้อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ได้ดำเนินรายการเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้ายก่อนนำรายการจากท่านไป ก็จะไปละจะไปลืมกั๋นเนาะ วันตี้ 8 เริ่มร่วมทำบุญเป๋นเจ้าภาพขันข้าวแถม 50 ขัน ขันละ 50 บาท น้อมเอิญเจริญพรกับบรรดาท่านสาธุชน ท่านพุทธบริษัทตังหลาย บุญกิ๋นบุญตานตี้เฮาได้ทำกำเพ็งกั๋นมา ก็ขอหื้อเป๋นพลังบุญพลังกุศล ตี้เฮาได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา บุญกิริยาวัตถุตี้เฮาได้ฮู้ได้เฮาเข้าใจ๋ ก็นำมาเป๋นเครื่องพินิจพิจารณา ปรับใจ๊ในก๋านดำเนินชีวิต ได้ละชั่วได้ทำดี ได้ทำจิตใจ๋หื้อผ่องใสผ่องแผ้ว ในก๋านตี้เฮาเกิดมาเป๋นชาวพุทธแล้ว มาพบพระพุทธศาสนา บุญกิ๋นบุญตานอันใดตี้จะเป๋นประโยชน์ บุญนั้นกุศลนั้นก็นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊ หื้อฮู้เต้า ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ ในก๋านตี้จะดำเนินชีวิตของเฮาต้านตังหลาย เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณเนาะ จักไปก็มีทุน ฉะนั้นเมื่อเฮาเป๋นมนุษย์ มาพบพระพุทธศาสนา บัณฑิตชนท่านกล่าวเอาไว้ว่า ดูเถิดต้านตังหลาย ทั้งหญิงชายจุ่งคิดปริศนา เมื่อชีวิตยังมีอยู่คู่กายา ทั้งหน้าต๋าก็สดใสก๋ายแข็งแรง จะต่อสู้ก๋านงานนั้นทุกอย่าง เปื้อหาตางร่ำรวยด้วยขันแข็ง จะต่อสู้ทุกอย่างไม่ขาดแคลน จะแร้นแค้นแสนเข็ญก็จำยอม พอสังขารขาดลม ล้มลงผึ่ง เงินสลึงไม่ติดมือที่เราหา นอนแข็งทื่ออยู่ในหีบ เขาฉีดยา ไม่นำพาเอาทรัพย์สินสักชิ้นเดียว จะมีรถสักกี่คันพลันไม่รู้ มีตึกงามโก้หรูกี่คูหา มีทรัพย์สินเงินทองและไร่นา มีภรรยาสวยสุดๆ ต้องหยุดลง ขอทุกคนจงหยุดคิดสักนิดเถิด เพื่อให้เกิดปัญญาอย่าลุ่มหลง อย่าโลภโมโทสันการคิดโกง จะถูกลงอเวจีกี่ขุมเอ่ย อันนี้สัจธรรมความจริง บัณฑิตชนคนผู้รู้ ต้านค้อนไก๊เอาไว้ ก็เอามาอู้เอิ้นเจริญปอน หื้อเฮาต้านตังหลาย ปรับใจ๊ในก๋านดำเนินชีวิต เปิ้นบอกว่า เถิงดินจะกลบถมกายไฟเผาร่าง ตามเส้นทางเอกมุนินทร์ชินสีห์ ไปไม่กลับหลับไม่ฟื้น หลับไม่ตื่นฟื้นไม่มี ตามทางที่บุญบัญญัติขจัดกรรม สร้างกรรมดีย่อมไปดีเพราะมีเส้น บุญกุศลนั่นแหละเป๋นตัดสักขี จ้วยชี้ทางไปสวรรค์ชั้นฉิมพลี ตามทางที่ปรารถนาอยู่ท่าคอย ทั้งชื่อเสียงความดีมีตกค้าง ยังก้องดังตลอดไปไม่ดับสูญ เพราะท่านสร้างทั้งกุศลผลบุญ จ้วยค้ำจุนดุลดวงวิญญาณของท่านไป ให้ไปอยู่ที่ดีมีที่ชอบ ที่ประกอบไกลด้วยเมืองสวรรค์ ปราสาทแก้ววิมานทองผ่องอำพัน สู่สวรรค์อันสงบทุกภพเอ่ย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะยะภวัง จะยะสุปมังคลัง จะยะโสตถี ภะวันตุโว อายุวัณโณ สุขัง พะลัง ขอเจริญปอน